2568 นะ ต้นไม้กำลังเอาะใบ แตกยอดเอาะใบ มาได้รับฝน น้ำฝนก็มีปุ๋ยเด้ ฟังเขาเว้ากัน มีปุ๋ยยูเรียบ่ น้ำฝนเนี่ย มันมีสารของเคมีอยู่ เฮ็ดให้ต้นไม้งามขึ้นมาได้ เขียวขึ้นมาได้ ตกลงมาแล้วก็ได้รับน้ำฝนแล้วก็เขียวขึ้นมา เนี่ย ฟังเขาเว้า นักวิทยาศาสตร์ว่า เนี่ย ธรรมชาติ มันมีประโยชน์อยู่ในตัวอยู่แล้วเนาะ เห็นบ่ เฮารู้จักใช้มันก็เกิดประโยชน์ แต่เฮาบ่ศึกษา บ่เข้าใจ เฮาก็เฮ็ดบ่ถืกนะ กับธรรมชาติ ทำลายธรรมชาติ คือเผาป่านั่นนี่ละ ทำลาย กวาดเบือไม้ อย่าให้มันสะอาดก็ต้องเผา เทื่อมันก็หมักหมมไว้ มันก็เป็นปุ๋ยอีก จักใช้นี่แหละ ต้องเรียนรู้หั้นนะ เห็นบ่ เรียนรู้ให้เข้าใจ การมีอยู่ของธรรมชาติ ของวัตถุที่เฮามีนี่แหละ มาใช้ก็ให้ประโยชน์ ใช้บ่เป็นก็ให้โทษ นั้นต้องเรียนรู้คือกันเด้ บางเรื่องในการดำรงชีวิต โอ้ ฝนนี่ก็มันก็มีปุ๋ยเนาะ เอาว่าได้เนาะ บางคนบ่ฮู้เด้ ฝนตกไปแฮงฟ้าวเอาปุ๋ยไปใส่แม่นเนาะ เฮ็ดจริงแล้ว โอ้ มันมีสารปุ๋ยอยู่ในน้ำฝนนี่ ฮู้แล้วก็ได้ประโยชน์ โอ้ ฝนตกใหม่ โอ้ บ่ต้องซื้อปุ๋ยดอก แม่นบ่ ผักก็งาม หญ้าก็เขียว ฮู้แหละ เนี่ย การเรียนรู้ เห็นบ่ ก็ก่อให้เกิดประโยชน์ บ่ต้องเสียเงินไปซื้อปุ๋ยมาใส่ เนี่ย ชีวิตมันก็อยู่กับการเรียนรู้ในโลกนำ ในทางธรรมนำ เนี่ย มันก็ต้องควบคู่กันไป บ่ฮู้ทางโลกก็ใช้ประโยชน์บ่เป็น บ่ฮู้ทางธรรมก็บ่ใช้ประโยชน์บ่เป็นคือกัน คือทุกข์หั่นล่ะ คือยึด ประโยชน์ในทางธรรมก็คือธรรมะพระพุทธเจ้านี่แหละ มันใช้บ่เป็นก็แล้วทุกข์ ก็สิแสวงหาแต่แนวเสพหั้นนะ แนวที่ว่า แม้แต่เข้ามาวัดก็ต้องหาวัดเนี่ยที่งาม ที่ใหญ่ หรือว่าที่ดังเนี่ย วัดที่ดัง วัดที่คนเข้าหลายๆ หั้นนะ คือคิดเอาว่าคนไปหลายๆ เนี่ยสิดีหั้นนะ จำนวนหลายดี เขาว่า บางเทื่อจำนวนหลายมันก็มีดีแหละเนาะ สิดีในแนวใด กลุ่มหลายๆ นั่นนี่ดีบ่ บางเทื่อเขาก็ว่า นับถือพุทธศาสนา ก็ว่าดีกว่าคนคือนับถือน้อยแท้ แม่นบ่ ศาสนาอื่นหลายกว่าน่ะ เห็นบ่ เฮาสิมองว่าแนวใด ก็ต้องเรียนรู้ด้วยตัวเจ้าของว่าดี แล้วก็มีประโยชน์นั้นแนวใด แม่นบ่ เขาจั่งนับถือ แม่นว่าหลายแล้วมันดี ไม่แม่นว่าน้อยบ่ดี แม่นว่าคนไปจุ่มกันหลายๆ ไปเบิ่งคอนเสิร์ตหลายๆ ดีเนี่ย คนเข้าใจแล้ว โอ้ย มันบ่แม่น แม่นบ่ แม่นว่าคอยตามไปกับคนที่หลายๆ โอ้ ไปวัดนั้นคนหลายเด้ ไปดีกว่า อย่าไปดอกวัดคนน้อยๆ หรือว่าวัดพระรูปเดียว ต้องไปวัดพระหลายๆ 10 หรือ 20 นี่ล่ะ นั่นล่ะ วัดดี เขาว่า พระอยู่รูปเดียวมีดี เขาว่า อ้าว พระพุทธเจ้าก็อยู่ผู้เดียว แม่นบ่ล่ะ ตรัสรู้ผู้เดียว เฮาบ่ได้รู้จักใช้ประโยชน์ในการที่ว่าไปแล้วก็ได้ประโยชน์หยังหั้นนะ ไปแต่ว่าคิดแต่ว่าอันหลายๆ นี่แหละดี คนหลายนี่แหละดี ได้หลายๆ นี่แหละดี เขาว่า นี่แหละ มันมองบ่เป็น บ่มีความเข้าใจ ก็เลยยึดถือ เชื่อมาเนี่ยว่า สิ่งที่คนอันนั้นศรัทธาหลายๆ เนี่ยดีหั้นนะ นี่ ถ้าเฮามีความเข้าใจ เฮาสิบ่มองแบบนั้น แม่นบ่ สิมองพุทธศาสนาแบบเข้าใจว่าพุทธเจ้าสอนหยัง เฮาสิได้มารับประโยชน์ในวัดวาถูกต้อง เข้ามาวัดก็สิมีจุดประสงค์ที่ถูกต้อง บ่แม่นเข้ามาอ้อนวอน บ่แม่นเข้ามาทำบุญแล้วก็อย่าให้รวย อย่าหายป่วย เนี่ย มันก็สิมองต่าง เห็นบ่ มีมาทำพิธีบวงสรวงแก้บน บวชบะ บวชตอบแทนบุญคุณพ่อแม่ อันนี้มีแม่นละ บวชเข้ามาใส่ผ้าเหลืองซื่อๆ บ่ได้ฮู้หลักธรรมคำสอนพุทธเจ้าก็บ่ได้ประโยชน์ เห็นบ่ พอไปก็เสพยา กินเหล้าคือเก่า ลักขโมยคือเก่า ฆ่าสัตว์คือเก่า เห็นบ่ ได้ประโยชน์หยังซะ ยังทำบาปทำกรรมคือเก่า ก็ตกนรกแหละ พุทธศาสนาสอนให้เฮานี่เรียนรู้หนทางนรก หนทางสวรรค์ อย่าไปเฮ็ดบาป ให้เฮ็ดบุญ เฮ็ดดี เจ้าก็สิไปพบกับความสุข เห็นบ่ นี่พัดเข้ามาบวชซื่อๆ ก็ยังบ่รู้เรื่อง เห็นบ่ สึกออกไปก็ไปเสพยา ติดคุกคือเก่า นี่แหละจั่งว่าจุดประสงค์ที่เฮาเข้ามาอยู่ในวัด ทั้งที่เจ้าของได้โอกาสเข้ามาวัด ก็ยังบ่รู้เรื่อง มันจั่งว่าน่าเสียดาย เห็นบ่ พ่อออกแม่ออก ญาติโยมทั้งหลายเข้ามาวัด ก็ยังมานินทามาฮ้ายเดียว ยังมีกิเลสหนาคือเก่าอยู่ ชอบแต่จะจับผิดกันอยู่ แม่นบ่ พอวัดก็ชอบจับผิดพระก็มี จับผิดก็จับให้มันเบิ่งว่า เพิ่นเฮ็ดแนวนี้นี่ เกิดประโยชน์อีหยัง แม่นละ คนนี่สิมองว่า อันผิดนี่ สิเห็นทันทีแล้ว คันเพิ่นเฮ็ดดีแล้ว บ่ค่อยจับอันนั้น บ่ค่อยพิจารณา เพิ่นสร้างประโยชน์ เพิ่นสร้างหั้นสร้างนี่ เพิ่นเทศนา บ่เห็นว่าเพิ่นมีประโยชน์ มีแต่มองว่า เพิ่นเทศน์ เพิ่นจะได้เงิน ว่า ไปมองแต่แง่ของความ คือมันเคยชินในโลกเนาะ เคยชินในกิเลสตัณหานะ เวลาคนมองเดี๋ยวนี้ สิมองแต่ว่าเขาเฮ็ดหยังผิดหั้นนะ คือบ่ได้มองว่า เฮ็ดหยังสิ เฮาสิได้ประโยชน์จากการกระทำของแต่ละคน คือว่าถ้าเขาเฮ็ดดี เฮาก็สิเฮ็ดตาม ถ้าเขาเฮ็ดโส เฮาอย่าเฮ็ดตามนะ มีแต่แม่นว่าเขาเฮ็ดโสแล้วจ้องแล้วด่า จ้องแล้วเอาไปนินทา แต่เรื่องดีก็คือว่าหั่นละ โลกบ่ค่อยเว้ากัน แต่ว่าเรื่องไม่ดีแล้วอย่าเอาไปประจานนะ คือพระเฮ็ดไม่ดีเนี่ย โอ้ย ต้องเอาไปเว้าละ ทนไม่ได้ ถ้าพระเฮ็ดดี เทศน์ธรรมะดับทุกข์แล้วละ แม่นบ่ แล้วไปแพร่กัน แล้วซอยแชร์กัน บ่มี มันพระไม่ดีแล้ว โอ้ย แชร์กันสนั่นหวั่นไหว ให้โลกได้ฮู้ ปกปิดไว้แนวบ่ดี ต้องให้คนเห็นว่า โอ้ย พุทธเจ้าว่าแนวดีตั๊วควรเผยแผ่ แม่นบ่ สิไปประจานหยังแนวไม่ดี พระเจ้าก็ส่งเสริมแนวไม่ดีแหละ เจ้าเผยแผ่สิ่งบ่ดี ให้คนมาด่าพระ สิ่งที่ดีก็ควรเผยแผ่ พระพุทธเจ้าเพิ่นตรัสรู้มาก็มาเผยแผ่สิ่งดี มาเผยแผ่สิ่งชั่วร้าย อันเฮาเข้ามาวัดโลด พระเฮ็ดไม่ดีก็สิไปเว้า อันนี้เผยแผ่สิ่งบ่ดี บ่ฮู้จักคิด บ่ฮู้จักเบิ่งว่า ผู้นั้นดีไม่ดีก็เรื่องของเขา แนวดีนี่ เอาไปเว้าแนวไม่ดีคือกัน แนวไม่ดีก็เอาไปอธิบายว่า มันไม่ดีนะ มันย้อนหยัง เพื่อที่จะให้คนมองให้มันดี คือพระเทวทัตนี่ไม่ดีเนี่ย ที่เอามาเว้ามาสอนเนี่ย ก็คือว่า เนี่ย เป็นสิ่งเฮ็ด เทวทัตเฮ็ดนี่ เฮ็ดให้เจ้าของเป็นทุกข์ อย่าไปเฮ็ดแนวนี้เด้อนะ คนทั้งหลายนะ ต้องพิจารณาให้มันเป็น แม่นบ่ ไอ้เฮามันมีนิสัยในโลก มันเผลอเฮ็ดไม่ดีแล้วจะเว้าโผ เฮ็ดไม่ดีก็ด่าโลดนะ วิพากษ์วิจารณ์โลด เป็นทุกข์ในใจเจ้าของ ตรงนี้แหละ ต้องแก้ไข ต้องฮู้จักเว้า ต้องฮู้จักพิจารณาให้คนที่มาเกี่ยวข้องเกิดปัญญา เกิดบุญกุศล เกิดความฉลาดในการเรียนรู้คำสอนพุทธเจ้า แม่นคนเฮ็ด พระเฮ็ดไม่ดีก็ โอ้ ซอยกันด่า คนดีก็ซอยกันสรรเสริญ ดีอย่างนั้นดีอย่างนี้ สรรเสริญแบบเมาอะนะ แบบบ่ลืมหูลืมตา จักดีแบบใด ดีเพิ่นดลบันดาลให้ส่วนมากก็ได้ ดีเพิ่นเป็นผู้วิเศษ ไม่ได้ดีในความเข้าใจในธรรมอะนะ ถ้าดีในความเข้าใจในธรรม สิบ่ไปตำหนิคนบ่ดี สิไปตำหนิพระไม่ดีก็บ่ตำหนิ เพราะว่ามันมีใจที่ว่าเข้าใจแหละว่า ว่าเป็นพระเป็นชีเป็นโยม ทุกคนก็มีดีมีบ่ดีคือกันหมด มีมุมมองที่แตกต่างกันหมด ในนี้ใจเฮามันมองแบบใด มันจั่งถูกต้องในธรรม นี่แหละ ฉะนั้นแหละใจของพระอรหันต์เนี่ย พระพุทธเจ้าเพิ่นจั่งว่า ผู้ที่รู้ธรรมแล้วก็ไปซ่อยกันเผยแผ่ธรรม เฮาบ่จำเป็นต้องไป เห็นบ่ คือมีกษัตริย์บางหม่องเนาะ อยู่ได้ฟังธรรมพระพุทธเจ้านี่ก็ส่งอำมาตย์ไป ในนี้ละ คือพระสังกัจจายน์นี่ เป็นอำมาตย์ของพระเจ้าจัณฑปัชโชตนี่ อยากฟังธรรมพุทธเจ้าก็ให้อำมาตย์เนี่ยมานิมนต์พระพุทธเจ้าไป วันนี้พระอำมาตย์สังกัจจายน์มาฟังธรรมโลด โอ้ ได้บรรลุธรรม เห็นบ่ บรรลุธรรมเป็นพระอรหันต์ก็เลยขอบวช ขอบวชวันนี้ มันก็นิมนต์ละ นิมนต์พระพุทธเจ้าไป พุทธเจ้าฮู้แล้วว่า โอ้ นี่พระอรหันต์แล้ว เฮาบ่จำเป็นต้องไป เอาธรรมะเฮานี่ล่ะไปเผยแผ่ ไปบอกในเมืองนั้น ในเมืองที่สังกัจจายน์อยู่นี่ล่ะ เทศนาให้กษัตริย์ พระเจ้าจัณฑปัชโชตฟัง ก็สิเหลื่อมใส เห็นบ่ นี่ มันให้ธรรมะมา พระอรหันต์ก็ฮู้ธรรมะตามพระพุทธเจ้าแหละว่า เหตุอีหยังเป็นทุกข์ เหตุอีหยังที่สิดับทุกข์ได้ ฮู้แหละ เห็นบ่ เพราะว่าเพิ่นเป็นพระอรหันต์แหละ เฮาบ่จำเป็นต้องไป เห็นบ่ นี่ก็เผยแผ่ธรรมะให้คนฮู้ แล้วก็เอาธรรมะไปเผยแผ่ เผยแผ่ สังกัจจายน์ พระสังกัจจายน์นี่เป็นมหาสังกัจจายน์นี่เป็นพระอรหันต์แล้วนี่ กับบริวารมันก็กลับมา มาเห็นพระเจ้าแผ่นดินเนาะ พระเจ้าแผ่นดิน พระเจ้าปัชโชตก็ เอ้า คือบ่นิมนต์พระพุทธเจ้ามา พระพุทธเจ้าให้ส่งตัวแทนคือเฮานี่ล่ะมาเป็นอามาตย์เลย แต่นี้เพิ่นเป็นพระแล้ว เพิ่นก็จัดเตรียมได้ กษัตริย์ก็จัดเตรียมให้อามาตย์นี่เป็น แล้วก็เป็นลูกน้อง เห็นไหมเนาะ เป็นคอยรับใช้อามาตย์ นี่เนี่ยเป็นพระก็ต้องได้ดูแลแหละ บัดนี้ก็ฟังธรรมบัดนี้ เห็นบ่ เพิ่นก็เสริมใส่ศรัทธา เพราะธรรมะอันเดียวกันกับที่พระพุทธเจ้าแสดง เนี่ย สงฆ์สาวกทั้งหลายก็เรียนรู้คำสอนพุทธเจ้ามา เปรียบเสมือนการได้ฟังธรรม ก็ได้คล้ายๆว่าได้เข้าเฝ้าพุทธเจ้าแหละ และธรรมะที่เป็นของจริงของแท้ เมื่อฟังแล้วก็มันก็สิเป็นไปเพื่อการสงบ เป็นไปเพื่อการละกิเลส เห็นบ่ ก็ศรัทธาแล้วบัดนี้ คนก็หลั่งไหลมาฟังธรรม คนก็หลั่งไหลมาศรัทธา ถือพระรัตนตรัยเป็นที่พึ่ง เข้าถึงพระรัตนตรัย พุทธังสรณังคัจฉามิ แหละ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ อันเดีย กล่าวกันคู่มื้อคู่มื้อ ขอถึงพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่ง เป็นที่ศรัทธาในคำสอน เนี่ย เข้าถึงก็คือนับถืออะไร เห็นปะ นับถือพระพุทธศาสนา คือชาวพุทธเฮานับถือ แต่นับถือแบบใดล่ะ เข้าถึงคำสอนเพิ่นอยู่บ่ เข้ามาวัดมาเบิ่งแต่พระดีไม่ดีอยู่ ไม่ได้มาฟังธรรมเพื่อเข้าถึงธรรมะที่เพิ่นแสดงไว้ เฮาสิได้เกิดศรัทธา ปฏิบัติตามธรรมที่เพิ่นแสดงมา ดังนั้นพุทธเจ้าบ่ได้จำเป็นที่ว่าต้องเสด็จไป เพิ่นฮู้ว่าผู้ที่ไปเมืองนั้นเมืองนี้เนี่ย ก็คือไปแสดงธรรมที่เฮาแสดงตรัสไว้ดีแล้วนั่นแหละ เห็นบ่ พระธรรมของพระศาสดา เนี่ย ตรัสไว้ดีแล้ว สว่างรุ่งเรืองเปรียบดวงประทีป เนี่ย มีความเข้าใจในธรรม ก็นำธรรมที่เป็นกุศลมาเผยแผ่ ธรรมที่เป็นอกุศลก็เบา อย่าไปเฮ็ดนะ นี่ เห็นบ่ คนเข้าใจก็จะเกิดศรัทธา นับถือพระพุทธเจ้าเป็นที่พึ่ง ก็สร้างพุทธรูปมากราบ เพื่อระลึกถึงพระพุทธเจ้า กราบพระธรรมก็คือคำสอนเพิ่น กราบพระสงฆ์ก็คือผู้ปฏิบัติดีปฏิบัติชอบตามคำสอน นะ เฮาอุบาสกอุบาสิกาแม่ชีแม่พราหมณ์ ก็มาปฏิบัติตามพระธรรมคำสอนของพุทธเจ้า เพื่อความพ้นทุกข์ นี่แหละ มันก็นับถือแบบนี้ ไม่แม่นมากราบมาไหว้มาอ้อนวอน บ่จำเป็นที่ต้องเดินไปหาพุทธเจ้าจั่งซี้ จั่งสิได้บุญหลาย เพิ่นว่า แม่นบ่ โอ้ย ไอ้ลูกศิษย์หลวงปู่อันนี้ บ่เอาดอก ว่าต้องไปหาหลวงปู่ เฮาจั่งสิได้บุญ เฮาจั่งสิได้ มันก็นะ มันก็แม่นอยู่ดอก มันหลงได้บางที แม่นบ่ เสพ คือไปหาพระพุทธเจ้าเนี่ย ต้องการไปหาพระพุทธเจ้านี่ เห็นบ่ พระบางรูป ภิกษุสมัยก่อน อยากไปหาพระพุทธเจ้า ไปก็ไปก็มาฟังธรรมในนี้แล้ว ว่าทีแรกก็ว่าจะไป พอฟังธรรมเข้าใจ บ่ไปละ ไปเฮ็ดหยัง ธรรมพระเพิ่นแสดงไว้แล้วว่าเป็นไปเพื่อความพ้นทุกข์ เข้าใจแล้ว เนี่ย ไปเฮ็ดหยัง เห็นบ่ พระอรหันต์เพิ่นน่ะ บ่จำเป็น เมื่อบรรลุธรรมแล้วสิไปเบิ่งหยัง ธรรมชาติอันเดียวกัน ความพ้นทุกข์คือการละกิเลส อยู่ในตัวในใจของสัตว์โลกทุกตัวตน ผู้เข้าถึงได้ก็คือการปฏิบัติตามธรรม จำเป็นต้องเสด็จ บ่จำเป็นต้องไปหา เห็นบ่ ดิ้นรน ฟังคู่มื้อเห็นบ่ มันฟังเทศน์ฟังธรรมตามยูทูบ ฟังไปแล้วแหม ปฏิบัติธรรมไปแล้ว บ่จำเป็นต้องไปหาเพิ่นก็ได้ เฮาศรัทธาหลวงปู่หลวงตาเนี่ย บ่ต้องเปลืองเงินเปลืองทองไป เห็นบ่ ทำบุญคู่มื้อนี้ก็ง่าย ก็โอนเงินทองมาทำบุญ เห็นบ่ สะดวกสบายคู่มื้อนี่ ชีวิตมันว่า โอ้ มันยุคนี้มัน เห็นบ่ เฮ็ดหยังแบบคนมีบุญนั่นแหละเนาะ อยู่เฮือนก็ยังได้ยินเสียงเทศน์เสียงธรรม มาโปดฮอดเฮือน เห็นบ่ คิดเบิ่งเอา แต่กี้พู้นแหละ แม่นบ่ ได้ยินหยัง พระมหากัสสปะ แต่กี้ก็ต้องขี่ม้าออกจากราชวัง จักข้ามแม่น้ำ จักม่อง สิไปหา จั่งได้พบพระพุทธเจ้าน่ะ เห็นบ่ ต้องข้ามแม่น้ำก็ต้องอธิษฐาน เห็นบ่ อธิษฐานว่า โอ้ มันข้ามไม่ได้แล้ว แม่น้ำมันใหญ่ มันก็อธิษฐานว่า โอ้ ถ้ามีบุญกุศลนะ พระพุทธเจ้าอุบัติขึ้นจริง เนี่ย พุทธานุภาพ ให้ข้ามแม่น้ำนี้ได้ มันขี่ข้ามแม่น้ำ มันก็กลายเป็น คือบ่มีน้ำหั้นล่ะ เป็นแผ่นหินไปเลยนะ ม้าก็แล่นข้ามสบายนะ อันนี้เขามีประวัติเว้ามา บางคน โอ้ ปาฏิหาริย์แท้ นังบ่ธรรมดา พุทธเจ้านี่ เพราะว่าอธิษฐานให้ไปหาพุทธเจ้าได้โลด ขี่ม้าข้ามแม่น้ำได้สบาย บ่ได้มีน้ำพัดอีหยังปานหิน เขาว่า มันก็หลงไปอีก เห็นบ่ บ่เข้าใจในเรื่องของการที่จะไปหาเพิ่นก็เพื่อว่าที่ศึกษาธรรมะ เขาศรัทธาแบบธรรมะนะ มุ่งมั่นที่จะไปเรียนรู้คำสอนพระพุทธเจ้า เพื่อความพ้นทุกข์ จุดประสงค์ของ เนี่ย กษัตริย์สมัยก่อน หรือว่าคนฉลาดบัณฑิตทั้งหลายนะ มันไม่ได้มุ่งหวังไปเรียนฤทธิ์เรียนเดช มาฝึกสมาธิ เพิ่นบ่ธรรมดา จะไปเรียนวิชาเหาะได้ ดำดินได้ มีอิทธิฤทธิ์ปาฏิหาริย์ เรียนไปเฮ็ดหยัง เอาเบิ่งไปดู เฮาต้องการฤทธิ์ไปเฮ็ดหยัง มีฤทธิ์ไปเฮ็ดหยัง เพื่อกูแม่นบ่ กูสิดัง กูสิเก่ง คนมีคนสรรเสริญ เอ้า มันมีกูก็มีกิเลส มีตัวโง่ตั๊ว ฮะ นั่น ไม่ได้เห็นกิเลสแม่นบ่ พุทธเจ้าสอนให้เห็นกิเลส สอนให้เห็นความหลง ความโง่ แสดงฤทธิ์เพื่อหยัง เพื่อหวังลาภสักการะ แม่นแล้ววะ บ่ธรรมดา บัดนี้ บางเทื่อบางทีคนก็ไปเว้าเอาเองแล้วว่า โอ้ หลวงปู่มันธรรมดา บางเทื่อมันก็ธรรมดาเพิ่นนั่นล่ะ ไปถามธรรมะเพิ่นน่ะ ได้ฮู้อีหยังก็ได้ อันนี้เราไปเบิ่ง ไปว่าเพิ่นมีฤทธิ์มีเดชบ่ ถ้ามีเฮาสิศรัทธา ไปจ้องเอาแบบ เหมือนเห็นบ่ เฮามีจุดหมาย เฮามีความหวังว่าเพิ่นสิซอยเฮาได้เนี่ยนะ คืออย่าเฮอมาวัดเนี่ย อย่าเฮออีหยัง สิ่งต่างๆ ที่อยู่ในวัดนี่ซอย แม้แต่หลวงปู่ หลวงตา หลวงพ่อ ครูบาอาจารย์ ซอยให้ข้าน้อยเกิดอีหยัง ปาฏิหาริย์ความคิด เกิดสิ่งที่ดีๆ ในชีวิตข้าน้อยแน่นะ เกิดปัญญาแน่ คันสิว่าให้เกิดปัญญามันก็แม่นอยู่ได้ ก็คือฟังเทศน์นี่เด้ กระตุ้นให้เกิดปัญญา เกิดสติปัญญา เกิดความเข้าใจในธรรม ก็คือการที่เฮาน้อมไปพิจารณาให้มันเห็นธรรมนี่แหละ อันนี้แหละคือปาฏิหาริย์ ปาฏิหาริย์ อนุสาสนีปาฏิหาริย์ การแสดงธรรมเป็นปาฏิหาริย์ ปาฏิหาริย์ที่บ่ต้อง อันนี้แหละพระพุทธเจ้าทรงสรรเสริญ มีแม้นอิทธิฤทธิปาฏิหาริย์ เทศนาปาฏิหาริย์ อิทธิฤทธิปาฏิหาริย์คือเหาะได้ ดำดินได้ หายตัวได้หั่นล่ะ ปิ้งปิ้งปิ้งไปหั่นหาเหาะ อันนี้เพิ่นบ่ได้ทรงสรรเสริญ เทศนาปาฏิหาริย์คือเดาใจคนได้ คนนั้นคิดในนี้ แม้แต่สัตว์คิดในนั้น สัตว์คิดในนี้ หมาคิดในนั้น นี่ อันนี้มันเป็นเรื่องของโลกหั้นนะ ที่เพิ่นทรงสรรเสริญก็คือการแสดงอนุสาสนีปาฏิหาริย์นี่คือการแสดงธรรมเป็นปาฏิหาริย์ให้คนนี่เปลี่ยนความเห็นเนี่ยนะ พลิกจิต เห็นบ่ บ่คิดคือเก่านะ มันเปลี่ยนปาฏิหาริย์เลยเด้ เห็นบ่ จักโกรธก็ เขามาด่าก็ซื่อๆ อยู่ฮะ ปาฏิหาริย์เด้ เห็นบ่ โอ้ ยาย อันนี้เราคือบ่โกรธเนอะ แต่เก่าเราหน้าดำคร่ำเครียดได้ เราเห็นลูกเห็นหลานเฮ็ดหยังบ่พอใจเนี่ย หลานแซะ ถ้วยไว้ กะละมังนี่ โอ้ย บ่ธรรมดาแล้ว ลาวนี่หาโลด เหลียวเบิ่งแซ่โลด แต่มื้อลาวกลับจากวัดไป ลาวพุทโธ พุทโธเนาะ เห็นบ่ ครูบาอาจารย์สอน สงบจิตสงบใจ โอ้ ธรรมชาติธรรมดา หาเรื่องหยัง บ่ดีๆ ลาวบ่หายแล้วบัดนี้ เห็นบ่ ปาฏิหาริย์เกิดขึ้นกับใจของลาว ลาวบ่ทุกข์ เนี่ย ปาฏิหาริย์เนี่ยนี่ คือการละกิเลสในใจเจ้าของเนี่ยนี่ พลิกจิตที่มันโง่หลงกับสิ่งปรากฏ นี่เฮออีหยัง เฮอจะได้ความสุขกับหยัง มีแต่สิ่งหลอกลวงในโลกนี้ ภาพมายา เสียงมายา มันหลอกให้เฮาหลงว่าเฮามีความสุขกับอันนั้นอันนี้ ใจเจ้าของนี่แหละหลอกเจ้าของ ตัวเจ้าของหลอกเจ้าของนี่แหละ มันไผสิมาหลอก ธรรมะนี่สอนให้เฮานี่บ่ถืกหลอก บ่ถืกกิเลสมันหลอกนั่นล่ะ มันหลอกให้เกิด หลอกให้ตายอยู่ เวียนว่ายตายเกิดอยู่นี่ หลอกให้ว่าตัวเฮาของเฮาอย่างนี้ กิเลสมันหลอก ก็บ่ยอม กายบ่แม่นเฮาเด้อ เห็นอยู่บ่ยาย มันเฒ่ามันแก่ไป จักหน่อยเจ้าก็ตาย ห่วย คือมาเว้าแนวนี้ เพราะว่าพระสอนบัด เว้าเรื่องตายนะ มันไม่ดี มันบ่เป็นมงคล เว้าเรื่องตายแล้วมันบ่แม่นมงคล แบบว่า เอ้า เว้าเรื่องหยัง เว้าเรื่องเจ้าสิรวยบ่ เว้าเรื่องลูกสาวเจ้าสิได้ค่าดองแพงบ่ แนวนั้นแหละ เพราะว่า เฮ็ดจั่งใดเขาสิมาขอลูกสาวสิได้ค่าดองแพงพุ้นน่ะ เห็นบ่ เฮ็ดแนวใดข้าน้อยขายที่สิได้แพงๆ ได้เงินหลายๆ นะ ความอยากได้ พระเจ้าว่าการสะสมเป็นทุกข์ในโลก การปล่อยวางเป็นสุขในโลก เห็นบ่ สะสมมีแต่อยากได้ อยากได้ สะสมเอาเข้าไป แบกเข้าไป ยึดเข้าไป สะสมก็คือมายึด มาถือ มาแบก มาหาม นี่แหละมันหนัก มันทุกข์ มีหยังเท่าใดแฮ่งทุกข์ บ่มีหยังเลยแฮ่งสบาย เห็นบ่ เอาออกให้หมด เอาตัวตนออกให้หมด สุดท้าย เห็นบ่ บ่มีตัวตน บ่มีทรัพย์สมบัติหยังเลย บางคนว่ามีแต่กายกับใจ เอ้า กายกับใจก็ยังมีแม่นเด้ ก็คือออกมาบวช เห็นบ่ สละสมบัติออกบวชเนี่ย นั่นแหละ ก็คือเพิ่นสละได้ครึ่งหนึ่ง ก็มีแม่นครึ่งเนาะ ก็ครึ่งนั่นแหละ สมบัติภายนอกอะนะ บางเทื่อมันก็มีได้สละเนาะ มาอยู่วัด มาอยู่กุฏิ เพิ่นยังว่ายึดกุฏิกูอยู่ เห็นบ่ กุฏิกูดีกว่า กุฏิกูงามกว่า เห็นบ่ มันไม่ได้สละได้นะ ความหมายสละก็คือว่ามาอยู่หม่องใดก็อยู่ไป บ่แม่นกุฏิเฮา เฮือนเฮา แม่นบ่ วัดนี่เป็นสงฆ์สาธารณะ แล้วก็มาศึกษาให้ยิ่งๆ ขึ้นไป พุทธเจ้าว่า คือสละความยึดมั่นตัวตน เห็น กายใจเฮาเนี่ย บ่แม่นเฮา เนี่ย อันนี้แหละสิ่งที่ต้องสละยิ่งๆ ขึ้นไป ความหลงว่าตัวตนตัวเฮานะ คำสอนตรงนี้แหละ สื่อตรงนี้แหละ เอาไว้ซอยกันเผยแผ่ แม่นบ่ ซอยกันเรียนรู้ศึกษาให้เข้าใจ ที่ได้เรียนรู้เพื่อความพ้นทุกข์กัน แม่นซอยกันแต่เผยแผ่แต่เรื่องบุญ เรื่องกุศล เรื่องงานทำพิธีกรรมอันนั้นอันนี้ โอ้ย คักกันแท้ เห็นบ่ มีแต่ไปเสพกัน เบิ่งและลักษณะ บ่มีที่มารับสื่อเพื่อความเบาบางของกิเลสตัณหาในใจ นี่แหละ โลกสังคม ผู้นำทั้งหลายบ่มีปัญญา ก็เลยบ่ได้มีส่วนให้คนทั้งหลายได้รู้ธรรมะ เห็นบ่ สำคัญอยู่ได้ผู้นำ กษัตริย์ต่างๆ เห็นบ่ เอานิมนต์พระพุทธเจ้าไปนะ เจ้าพิมพิสารเนี่ย ก็มีส่วนให้ชาวเมืองได้ฟังธรรม ได้บรรลุธรรม หมู่บ้านแต่ละหมู่บ้าน เห็นบ่ มีความเห็นต่าง ก็ส่งเสริมต่างกัน ผู้ใหญ่บ้านผู้นำ ก็นำไปทางใด นำว่าทำบุญ มีการ มีหมอลำ เห็นบ่ คือเฮาแต่กี้ เห็นบ่ ก็ลง ก็บ่ได้มีการฟังเทศน์ฟังธรรม ไม่ได้ขวนขวายที่จะเรียนรู้ให้ถูกต้อง พระมาเทศน์มาสอนก็ โว้ย โว้ย อยู่วะ มันคนละอย่างนะ อันนี้แหละ ไม่ได้ว่าตำหนิ แต่ว่าให้คิด ให้เฮาทั้งหลายพิจารณา พระพุทธเจ้าเพิ่นสอนมาแนวนี้ บ่ได้แม่นว่ามาตำหนิกัน ให้เฮาเห็นในทางที่ถูกต้อง บ่มีไผผิดไผถูกดอก มันก็ถูกก็ผิด มันก็ ถืกคู่คนหั่นล่ะ ถืกที่สุดคือแนวใด แม่นบ่ ถืกทางนรก ถืกทางสวรรค์ หรือถืกทางนิพพาน พระเจ้าเพิ่นสอนไว้หมดแหละ ก็ถืกหั่นล่ะ เจ้าอยู่เฮ็ดโส เจ้าก็ถืก ถืกทางนรก นะ มันก็ถืกได้ล่ะ แม่นบ่ บ่ได้ผิด แต่ก็ตกนรกก็ดี เจ้าก็ได้รับผลกรรมของเจ้า ทางนิพพานก็ถืก ผู้มีปัญญาก็มาฟังธรรมฟังเทศน์ ละกิเลสตัณหาในใจ ก็ถืกของเพิ่น เห็นบ่ นี่แหละผู้เข้าใจธรรม บ่มีเรื่อง เขาจะเฮ็ดแนวใดก็เฮ็ดไป แต่เฮาเอามาเว้าเพื่อเป็นประเด็น ให้เฮาเห็นในทางที่ถูกต้องคือพระนิพพาน ที่พระพุทธเจ้าเพิ่นสอน นั่นแหละ ผู้นำ ผู้มีปัญญาก็สิรู้จักนำพาให้คนนี่ได้รับประโยชน์สูงสุดในพุทธศาสนา เห็นบ่ สำคัญอยู่ได้ เห็นบ่ ก็บ่แม่นก็อยู่กับผู้นำดอกว่า แต่ก็อยู่ในตัวเฮาทั้งตัวนั้นแหละ เพราะว่าเพิ่นนำมาในทางดี เฮามีตามก็คือเก่า คือครูบาอาจารย์สอนให้ไปนิพพานนี่ฝึกสติ บางเทื่อเฮามีตามเพิ่น มันก็คือเก่านั่นแหละ เฮาก็จะอ้อนวอน เฮาก็จะไปวัดที่ว่าดลบันดาล หรือว่าสิ่งศักดิ์สิทธิ์หลายๆ พระองค์ใหญ่ๆ บรรยากาศดีๆ นั่นล่ะคือคัก เพราะว่าได้ไปนั่งอยู่หม่องลมเย็นๆ สบาย เพราะว่าสงบมีความสุข บ้า เบิ่งดีๆ สังเกตเบิ่งดีๆ มันเป็นกลัวกิเลสที่เสพในธรรมชาติที่ปรากฏ ก็คือก็คนไปเที่ยวทะเลเขาก็มีความสุข แม่นบ่ เฮาไปนั่งสมาธิอยู่หน้าผาว่าเฮามีความสุข มันหลงได้หั่นน่ะ ความสุขจากหยัง จากธรรมชาติที่สงบบ่ กับป่าเขาบ่